พี่น้อง ซุมเจ้าได้ยินแม่นกไลฟ์สดบ่ ว้าย ไลฟ์สดดุเดือด จักลาวฮ้ายผู้ใดบ่พี่น้อง โอ้ย ฟังเอาโลด ฟังเอาโลด ขนาดลูกข่อยไปขอไว้เลยบอก หยุดได้แล้ว อย่าไปวุ่นวายกับแม่ฉัน แม่ฉันก็ไม่ได้ไปวุ่นวายกับใคร อันนี้บิ๊กควรบอกคำนี้ แต่ข่อยบ่เชื่อดอก เขาแต่งเรื่องกันขึ้น แล้วเรื่องการพูดเรื่องขอเงิน บอกว่าบิ๊ก อย่างสาวเด่นบอกว่า เออ ว่าปานมันเป็นแม่อันพยาบาลเนาะ เรื่องขอเงินเหมือนกัน ฉันไม่เคยขอเงินลูกพร่ำเพรื่อ ข่อยสิสรุปให้ฟัง ข่อยสิสรุปให้ฟังพี่น้องเอ๋ย ลาวไลฟ์สดถึงผู้ใดผู้หนึ่งนั่นละ มาว่าลาวว่าขอเงินลูกคนเต้า ลาวบ่เคยขอเงินลูกพร่ำเพรื่อ ส่วนใหญ่ละลาวขอแต่ยามจำเป็น ส่วนใหญ่ลาวเอาเงินลาวใช้เอง ลาวหาเงินจากต่อ เงินจากช่องฟ้าช่องแดง โอ้ย แต่สมัยมาอยู่ไทยเนาะ ลาวเฮ็ดนั่นเฮ็ดนี่ แล้วก็ได้ยอดวิวอะไรหลายพอสมควรสมควรอยู่ อย่ามากล่าวหาว่าฉันขอเงินลูกพร่ำเพรื่อ ว่าซั่นว่านั่นน่ะ ฮู้ดีเบิด ฮู้เรื่องฉันน่ะ นั่งเว้าเรื่องฉัน ผู้ลางคนบ่อยากให้ฉันกลับประเทศไทยอีก ฉันสิไปใดมาใด มันเรื่องของฉัน ว่าแต่เธอนั่นน่ะ อยู่ใด อยู่หม่องใดได้แน่ ให้ฉันถามแน่ เธออยู่หม่องใดได้แน่ พะนะว่านั่นน่ะ เออ หาแต่แนวมาเว้าเรื่องนั่นเรื่องนี้ ต่างคนต่างอยู่สิบ่ดีติ เออ สิไปเว้าเรื่องผู้อื่นเฮ็ดหยัง เออ เขาบ่เว้าเรื่องเจ้าของนั่นน่ะ เออ ก็แม่นอยู่ดอกเนาะ เว้าเรื่องเจ้าของมันบ่ดัง คันมันต้องไปเว้าเรื่องผู้อื่น พะนะว่านั่นน่ะ เออ คันผู้อื่นเฮ็ดบ่ถูก เขาเฮ็ดถูกต้อง แต่บ่ถูกใจตัวนี่ผิดเบิด จับเขามาแขวน พะนะว่านั่นน่ะ เออ คือสิว่าเจ้าของหมู่หลายเนาะ คือสิว่าตัวมีอิทธิพลคักเนาะ จนว่าลูกข่อยได้เป็นผู้ใหญ่บ้านฟินแลนด์ได้ไปขอร้องว่าบ่ให้เว้าเรื่องฉัน บิ๊กนั่นต้องไปบอกติ ต้องไปบอกว่าอย่ามาเว้าเรื่องแม่ แม่ข่อยเด้อ ลาวก็อยู่ส่วนลาว ลาวบ่ได้ไปยุ่งเกี่ยวกับไผ เออ ลูกข่อยต้องเว้าจั่งซี้ ลูกข่อยคันบ่ได้ยินกับหูข่อยบ่เชื่อ ต้องมีคลิปมีหยังให้ข่อยเบิ่งข่อยจั่งเชื่อ ลูกข่อยเป็นคนดี พะนะว่านั่นน่ะ เออ ข่อยนี่จั่งใดข่อยก็ฮัก ฮักลูกข่อยนั่น ลูกข่อยเนี่ยจั่งใดข่อยฮักอยู่แล้วล่ะ แม่นว่าให้ข่อยตุยแทนเลย ข่อยก็ตุยแทน ข่อยติดคุก ข่อยก็ติดคุกแทนได้ ข่อยเจ็บ ข่อยเจ็บแทนได้ แต่สิข่อยเลือกฟัง ข่อยบ่เลือก ว่าซั่นว่านั่นน่ะ เออ ข่อยบ่เลือก อย่าให้ข่อยเลือก ข่อยบ่เลือก แต่ถามว่าข่อยฮักลูกบ่ ข่อยฮัก ว่าซั่นว่า ความอีแม่นกว่าพี่น้องเลย โอ้ย ลาวเว้ายาวเหยียดพอสมควร หลายเรื่องพอสมควรอยู่พี่น้อง จักว่าลาวว่าผู้ใดเด้อ อันนี้ข่อยก็บ่ฮู้คือกัน ซุมเจ้าไปเอียงหูน้อยฟังเอาพี่น้องเอ๋ย เออ บัดนี้ข่อยไปส่องทางเพจเลดี้พรทิพย์ ณ สวีเดน ลาวมาเขียนโพสต์ไว้จั่งซี้ล่ะ โตปัญหาไปอยู่ไสก็ทำโตเป็นปัญหา ลูกส่งไปอยู่ดาวอังคารก็ยังสร้างปัญหา อีแม่บ่เป็นตาสิแตก หัดปกป้องลูกมึงก่อนค่ะ ว่าซั่นว่า บัดนี้ลาวก็มาเม้นใต้โพสต์เจ้าของว่า ให้กูด่าแน่เถอะ อีบ่เป็นตาสิแตก ว่าซั่นว่านั่นน่ะ เออ บัดนี้คนก็มาเม้นตอบลาวว่า ฝั่งนั้นมันก็เอาเจ้าไปเล่นอีก ว่าด่าแม่ศิลปินเจ้าของ ข่อยว่าเจ้าบ่ต้องไปเว้าถึงเพิ่นดอก ว่าซั่นว่า ลาวก็ตอบเขาไปอีก ขอหนึ่งโพสต์ ขอหนึ่งโพสต์ แล้วลาวก็มาเม้นอีกว่า ปกป้องลูกมึงก่อน ติดแดงซะเนาะ เพจข่อยติดแดงซะเนาะ มีแต่คำหยาบๆ เด้อ นี่ล่ะพี่น้อง ก็ดุเดือดพอสมควรอยู่ ก็ยังว่าเนาะ ไทเฮาเจ้าข่อยก็บ่รู้ตื้นลึกหนาบางจักเป็นจั่งใดเนาะ แต่ที่สำคัญข่อยว่า อย่าไปยุยง คันเฮาฮักผู้ใดล่ะ อย่าไปชวนยุยงส่งเสริมให้ชวนเพิ่นไปผิดกันกับแม่เพิ่นเด้ เออ มันเป็นบาปมหันต์เด้พี่น้อง เฮ็ดให้ลูกผิดกันกับพ่อกับแม่เนี่ย เออ เว้าพื้นพ่อแม่นี่ยกใส่เกล้าเท้าใส่หัวเด้ เออ เฮ็ดผิดกับพ่อกับแม่นี่เป็นบาปมหันต์เด้ เออ เป็นกรรมหนัก เป็นอนันตริยกรรมในพระพุทธศาสนามีอยู่ห้าข้อ ผู้ใดเฮ็ดผิดห้าข้อนี่ เว้นสวรรค์เว้นนิพพาน มีนรกไปบ่อนเดียวพี่น้องเอ๋ย หนึ่ง มาตุฆาตฆ่าแม่ สอง ปิตุฆาตฆ่าพ่อ สาม อรหันตฆาตฆ่าพระอรหันต์ สี่ โลหิตตุบาท ทำพระพุทธเจ้าทรงห่อพระโลหิต ห้า สังฆเภท เฮ็ดให้พระสงฆ์แตกแยกพี่น้องเอ๋ย ห้าอย่างนี่ล่ะเป็นบาปมหันต์ เออ แม่นว่าเฮาบ่ได้ฆ่าพ่อฆ่าแม่ แต่ว่าเฮาไปเถียงพ่อเถียงแม่ ผิดพ่อผิดแม่จั่งซี้ มันเป็นบาปพี่น้อง ส่ำชวนให้เพิ่นตกหม้อนรกหมกไหม้ ข้อสุดท้ายน่ะ สังฆเภทให้สงฆ์แตกแยกนั่น ก็ตกนรกหมกไหม้ เว้นสวรรค์เว้นนิพพาน เออ อันนั้นสงฆ์ อันนี้ไทเฮาเจ้าข่อยเฮ็ดให้คนแตกแยกผิดกันเถียงกันนี่ก็ตกนรกหมกไหม้พอปานกันนี่พี่น้อง เออ อย่าไปชวนให้คนผิดกัน ข่อยว่านั่นน่ะ มันเป็นบาป ชวนให้คนฮักกันเนี่ย มันจั่งสิได้ไปขึ้นสวรรค์ไปนิพพาน เออ ไปเฮ็ดให้คนผิดกันน่ะ มีแต่สิ ซุมเจ้าน่ะได้เป็นหมู่กันอยู่ แต่ว่าเป็นหมู่กันพ้อกันอยู่ในหม้อนรกพู้นเด้อ เออ พุ้นละ น้ำเดือดบุกบุกบุกอยู่หม้อนรกพุ้นแล้ว แตกเซี่ยวเซี่ยวอยู่พุ้นแล้ว ชวนให้เขาเจ้าผิดกันเด้เนาะ พ้อกันอยู่หม้อนรกพุ้นแล้ว คันผู้ใดบ่อยากเป็นไปหม้อนรกล่ะ ชวนให้เพิ่นฮักกัน อย่าชวนให้เพิ่นซังกัน พี่น้องเอ๋ย แม่นว่าฮักกันบ่ได้ก็เฉยๆ ต่างคนต่างอยู่ บ่ซั้นแล้ว โอ้ย พุ้นแล้ว มีหม้อนรกเป็นบ่อนไป พี่น้องเอ๋ย ด้วยรักและเป็นห่วง เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ